เป็นหยังอีกล่ะบาดนี้ เป็นหยังอีก โอ้ย ข้อยสิเมือบ้านแล้ว สิเมือบ้าน เออ เครียดยามใดก็แต่สิเมือบ้าน เมือบ้าน เครียดอีหยังอีกนี่ เครียดเรื่องอีหยังอีก โอ้ย สิเมือบ้านเนาะ ก็เครียดตั๊ว ก็จักสิเมือ เจ้าสิถามอีหยัง บ่ทันได้เซานมแม่ติ จักสิเมือแต่บ้าน เซานมหยัง ก็เซาแต่ดนแล้วเนาะ นมแม่เนาะ เดี๋ยวสิเมือบ้านไปหยังดูแท้ โอ้ย ก็สิเมือตั๊ว แล้วมันเป็นหยัง ก็สิเมือ ก็สิเป็นหยัง ก็ยังว่าบ่อยากอยู่ บ่อยากอยู่เลย สิเมือ อยู่ก็บ่ได้เป๊ก บ่ได้ถอน บ่ได้แก้ โอ้ย อย่าจะมาเป็นข้ออ้าง ยามใดก็ว่าแต่เจ้าของบ่ได้แก้เลยถอน กินเมายามใด มีแต่ว่าข้อยเมาแล้วข้อยสิเซิงให้เจ้าเฒ่า ซื้อให้ข้อยขวดใหญ่หนึ่ง ข้อยกินมาเมา ข้อยสิเซิงให้เจ้าข้อย บัดเมาแล้วมีแต่สินอน กรนคากคาก โอ้ย คนนอนเนาะ เจ้าสิมาห้ามได้บ่คนนอน เว้าหาสิแตกหยังล่ะ ข้อยกินมาเมา ข้อยสิจัดให้เจ้าน่ะ เว้าหาสิแตกหยัง เว้าให้ความหวังเฮ็ดหยัง อันคนสินอนซื่อๆ ก็ยังสิมาอันคุมเชิง จะเป็นบ้า จะ แล้วหัวผู้ใดเป็นคนเว้า เออ ก็ฮู้อยู่ดอกว่าเว้าบ่เว้า แม่นเจ้าก็อย่าสิโพดหลาย จั่งใดข้อยก็สิเมือก่อน เออ สิเมือก็เมือ ไป คันพาเซานมแม่น่ะไป ไปเมือกินนมแม่อยู่บ้านพุ้น คันพาเซานมแล้วอย่ามาเอาเมียอีกจักเทื่อ พูด เบิ่งเสื้อผ้าเพิ่น ใส่ เป็นหยัง แบบหรู บัดน้องผัวนั่นเบิ่งแน่นั่น บ่ซักให้จักเทื่อ เสื้อผ้าไผเสื้อผ้ามัน ใส่ไผใส่มัน อยากซักก็ซัก บ่อยากซักก็อย่าติล่ะ เอ้า แนมเบิ่งแต่งโตกับผัวเบิ่งแน่นี่ ผัวนี่เฮ็ดกืดลืดคือจั่งคนน้ำบ่อาบ โอ้ย หัวมึงไปกินแต่เหล้า มื้อใดก็ไปกินแต่เหล้า น้ำบ่อาบเอง แต่เมียน่ะบ่อาบน้ำให้ ไป เมือบ้านไปกินนมแม่อยู่บ้านพุ้น ก็บ่ทันเซานมน่ะไป